共に聖書を開きます。イザヤ書の40章27節から31節です。 함께 성경 말씀 보겠습니다. 이사야서 40장 27절부터 31절 말씀입니다. 今日のタイトルは主を仰ぎ見るものです。 오늘 기도의 제목은 주를 바라보며 기도하는 자입니다. 共にイザヤ書の40章27節から31節お読みいたします。 함께 이사야서 40장 27절부터 31절 말씀 읽겠습니다. ヤコブよなぜ言うのか、イスラエルよなぜ言い張るのか。私の道は主に隠れ、私の正しい訴えは私の神に見過ごしにされていると。あなたは知らないのか、聞いていないのか。主は永遠の神、地の果てまで創造された方。疲れることなく、たゆむことなく、その英知は計り知れない。疲れた者には力を与え、勢力のない者には活気をつける。若者も疲れ、たゆみ、若い男もつまずき倒れる。しかし、主を待ち望む者は新しく力を得、わしのように翼を刈って登ることができる。走ってもたゆまず、歩いても疲れない。アーメン。27節、ヤコブよなぜ言うのか、イスラエルよなぜ言い張るのか。私の道は主に隠れ、私の正しい訴えは私の神に見過ごしにされていると。 27절을 보면은요, 야곱아 어찌하여 내가 말하며 이스라엘아 내가 이르기를 내 길은 여호와께 숨겨졌으며. イザヤの預言ですけれども、ユダ、そしてサマリア、バビロンとアッシリアに滅ぼされるその時が近づいているということです。 이사야의 예언입니다. 아시리아와 바벨론 그리고 강대국에게 멸망을 당한다, 그 내용이었죠. そして完全に絶望する失意の中に陥るその時が来るということです。 그리고 완전히 절망하고 그 상실감 속에 깊이 묻어지는 그런 날이 올 것이다라는 것입니다. なぜこんな目に遭うのか。 왜 이런 일을 겪어야 하는 것인가? なぜこんなことが起きるのか。 왜 이런 일이 일어나는 것인가? 私の道は主に隠れ、私の正しい訴えは私の神に見過ごしにされていると。 이르길 내 길은 여호와께 숨겨졌으며 내 송사는 내 하나님에게서 벗어난다 하느냐. 私たちが問題事件の前で何を見るのかがとても重要です。 우리가 문제 사건 앞에서 무엇을 보느냐가 중요합니다. この絶望するようなしかないような状況の中で私が何を見ているのか。 이런 절망할 수밖에 없는 상황 앞에서 내가 보고 있는 것은 무엇인가? 両親を目の前で殺された。 자기 두 부모님을 눈앞에서 잃고 どうなりますか。 그러면 어떻게 될까요, 사람이? ほとんどの人はもう気が狂ってしまうでしょう。 대부분의 사람들은 정신이 나가버리겠죠. その傷につかまれ続けるかもしれません。 그 상처에 평생 붙잡힐 수 있습니다. しかしその中で主を見上げた人、 하지만 그 가운데서 하나님을 바라봤던 사람, 幼い頃にどういう思想が入るのか、これが本当に重要なんだな。 어린 시기 때 어떤 사상이 들어가는 것이냐, 그것이 엄청 중요한 것입니다. それを発見した人がキム・ジュンゴン牧師という方ですね。 그것을 발견하는 사람이 김중건 목사님이라는 분이십니다. そして CCC といって若いうちに大学生の頃にこの福音が入るように、 그래서 CCC라는 단체를 통하여서 어릴 적에 대학 시절에 이 복음이 들어갈 수 있도록 契約を握って立つようになりました。 그런 언약을 붙잡고 일어서게 되셨습니다. 幼いうちに何が入るのか。 어린 시기에 무엇이 들어가는가? また私たちの担任の先生、ファン先生も証しをされていました。 또 우리 담임 목사님이신 황선배 목사님도 이런 간증을 하셨죠. 28年前に自分の娘を交通事故で亡くしたと。 28년 전에 자기 딸이 교통사고로 사망했다. その場面で自分の娘を抱きながら、本当に
今まで主が私にこの子を任せてくれて本当に感謝だと。 그 사고 현장에서 자기 딸의 몸을 끌어안고 지금까지 10년간 하나님께서 나에게 이 딸을 부탁하신 것이다. そしてしかしあなたの神はどこにいるのか、他の人がそういうことがないように私に証拠を与えてくださいと。 그래서 그때 네 하나님이 어디 있냐 보여봐라, 증거를 보여봐라, 그런 말을 듣지 않기 위해서 나에게 증거를 주십시오. 主の皆を褒め称えることができるように、 여호와의 이름을 찬양할 수 있도록 それを告白を聞きながら、自分がファン先生を神様本当に守って、その信仰のようにここまで導いて祝福されたんだなということを見るようになりました。 그 간증을 들으면서 정말로 하나님께서 황사배 목사님을 지켜주시고 그 믿음대로 지금까지 끌어오신 것이구나. 本当に主が全てを与えられて、主は与え、主は取られる、その告白をされている方なんだな。 정말로 여호와께서 모든 것을 주시고 여호와께서 모든 것을 걷어가신다. 그 신앙 고백을 할 수 있는 분이시구나. その告白を聞きながらすごい感動を受けました。 그 고백을 들으면서 그 많은 감동이 있었습니다. 絶望するしかない状況でどこを見ているのかということです。 절망할 수밖에 없는 상황 속에서 내가 어디를 보고 있느냐입니다. なのであなたは知らないのか聞いていないのか、主は永遠の神、地の果てまで創造された方。 이어서 너는 알지 못하느냐 듣지 못하였느냐 영원하신 하나님 여호와 땅 끝까지 창조하신 이는. 疲れることなくたゆむことなくその英知は計り知れない。 피곤하지 않으시며 곤비하지 않으시며 명철이 한이 없으시며. 若者疲れた者には力与え、勢力のない者には活気をつける。 피곤한 자에게는 능력을 주시며 무능한 자에게는 힘을 더하시나니. 若者も疲れたえみ、若い男もつまずき倒れる。しかし主を待ち望む者は新しく力を得、わしのように翼を刈って登ることができる。 소년이라도 피곤하며 곤비하며 장정이라도 넘어지며 쓰러지되 오직 여호와를 앙망하는 자는 새 힘을 얻으리니 독수리가 날개치며 올라감 같을 것이요 다름박질하여도 곤비하지 아니하겠고 걸어가도 피곤하지 아니하리로다. 走ってもたゆまず歩いては疲れないとありますね。今日序論ですけれども、 오늘의 서론 부분입니다. ほとんどの人が人を見て生きていきます。 대부분의 사람들이 사람을 보고 살아갑니다. またその問題事件を見て生きています。 그리고 또 그 문제 사건을 보고 있습니다. また日本の方であれば周りの人の目、雰囲気、空気、それも人ですけれども、それに影響を受けて生きていきます。 또 일본 분이시라면은 주변의 사람들의 눈치, 분위기 그런 것도 다 사람에 포함되는 거지만 그런 것을 보고 있습니다. これが世の中の流れですね。 이것이 세상의 흐름입니다. 誠の神様を知らないので、 참된 하나님을 모르기 때문이에요. 世の国どういう国ですか？ 세상 나라 어떤 나라입니까? 創世記の一章二節を見ると、地は暴漠としていたと。 창세기 1장 2절을 보면은 땅은 공허하여 혼돈하여. 暴漠としていた。韓国で言うと暗闇、混沌、虚無であったということです。 한국말로 하면은 흑암, 혼돈, 공허라고 나와 있습니다. この世の中が暗闇、混沌、虚無です。 이 세상은 흑암, 혼돈, 공허입니다. その中に神様が光をあれと言われました。 그 가운데 하나님께서 빛이 있으라라고 말씀하셨습니다. 世の中で生くときに私たちがこの中で生きていくんであれば暗闇、混沌、虚無にとらわれてしまいます。 세상을 살아가는 동안 우리가 이 속에 살아간다면 흑암, 혼돈, 공허 속에 빠지게 됩니다. なぜ？その背後を捉えているサタンの国があるからです。 왜냐 그 배후를 사로잡고 있는 사탄의 나라가 있기 때문입니다. 空中の権威を持つ支配者、 공중 권세 잡은 자, すべての権威を持って、そして天にいる諸々の悪霊、 모든 권력을 가지고 있으며 하늘에 있는 그 더러운 영들, 世の中の権威者を捉えている霊がいるということです。 세상의 권위자들을 붙잡고 있는 영이 있다는 것입니다. ですので世の中の流れが
創世記3章6章11章の流れですね。 그렇기 때문에 이 세상 흐름이 창세기 3장, 6장, 11장의 흐름인 것입니다. 誠の神様が知らないので自分中心です。 참된 하나님을 모르기 때문에 내 중심입니다. しかし暗闇混沌虚無の中でもがいていくわけです。 하지만 흑암, 혼돈, 공허 속에서 계속해서 발악하는 거죠. 成功のために 성공하기 위해서 何とかして自分の心を埋めるために 어떻게인가 해서 자기를 충만케 하기 위해서 快楽、 쾌락, 楽しみ、 즐거움, 人からの承認、 사람부터의 승인 そういったものを持ってずっと生きていきますね。 그런 것을 가지고 계속해서 살아갑니다. 一言で言うなら私中心です。 한마디로 하면은 나 중심이라는 것입니다. 私中心。 나 중심. どんなに誠実に生きていようが、 얼마나 성실하게 살아와도 自己中心的に生きていようが、 자기 중심적으로 살아올지라도 神様と関係のない生き方をするということです。 하나님과는 무관한 삶을 살아간다는 것입니다. ある人は過去の傷にとらわれるでしょう。 어떤 사람은 과거의 상처에 붙잡히겠죠. ある人は人間関係の問題にとらわれるでしょう。 어떤 사람은 인간관계 문제에 붙잡히겠죠. ある人は家庭の問題などで傷を受けているかもしれませんね。 어떤 사람들은 가정의 문제 속에서 상처를 입고 있습니다. 全部私中心です。 그 모든 것이 나 중심입니다. そしてこの中で自分も知らないうちにこの流れの中で生きていくしかありません。 그 가운데 나도 모르는 사이에 사도행전 13장, 16장, 19장의 흐름 속에서 살아갈 수밖에 없습니다. 世の中の人は誠の神様を知らないので、植え替えた時に人間が作る宗教、偶像により頼むしかないわけです。 세상 사람들은 참된 하나님을 모르기 때문에 자기가 문제가 들이닥쳤을 때 인간이 만든 신, 종교를 따라갈 수밖에 없습니다. ですので運命にとらわれます。 그렇기 때문에 운명에 붙잡히게 됩니다. 災いが来るしかありません。 재앙이 올 수밖에 없습니다. 最終的に言うんであれば永遠の死が運命づけられています。 마지막에는 영원한 죽음이 운명이 되어 있습니다. 永遠の刑罰。 영원한 형벌. 神様から離れた人間がすでに永遠の死が運命づけられていて、生きながら災いが来るしかない霊的な状態なわけです。 하나님을 떠난 인간이 영원한 형벌이 벌써 운명으로 정해져 있고 계속해서 재앙이 올 수밖에 없는 인생을 살아갈 수밖에 없습니다. ですのでどんなに頑張ったとしても、 그렇기 때문에 얼마나 열심을 내도 どんなに熱心にやったとしても、 얼마나 자기의 열심을 냈다고 해도 若者も疲れたゆみ、若い男もつまずき倒れると。 소년도 피곤하고 또 곤비하며 장정이라도 넘어지며 쓰러지되 この中で生きていくんであれば、どんなに体力があろうと、どんなに能力があろうと、ある日暗闇、混沌虚無、運命にとらわれて災いの中で完全に崩れて滅びる日が来るということです。 인간은 이 속에서 살아가는 한 얼마나 능력 있고 체력 있고 머리가 좋아도 결국에는 흑암, 혼돈, 공허 속에 붙잡히면서 운명 속에서 죽어갈 수밖에 없는 것입니다. なぜ永遠の死が運命づけられているので、 왜냐 영원한 죽음이 운명이 되어 있기 때문입니다. 希望がないわけですね。 희망이 없다는 것이죠. それをもってローマ書3章10節、 그것을 가리켜서 로마서 3장 10절 すべての人、義人はいない、一人もいないと。 의는 없나니 한 명도 없다. 皆神から離れて迷い出て共に無益なものとなった。 다 하나님으로부터 떠나서 무익한 자가 되었다. 善を行う者がいないと。 선을 행하는 자가 없다. すべての人は罪を犯したので神からの栄を受けることはできない。 모든 사람이 하나님을 떠났기 때문에 죄를 범하였기 때문에 하나님의 영광에 이르지 못하더니 希望がない状態ですね。 희망이 없는 神 상태입니다. 様の祝福を受けることはできない。 하나님의 축복을 받을 수가 없습니다. なので当然霊的に死んだ状態なので人を見るしかないわけです。 당연히 영적으로 죽은 상태이기 때문에 볼 수 있는 것이 사람밖에 없는 것입니다. なので今日主を見上げなさいと。 그렇기 때문에 오늘은 여호와를 바라보라. キリストを見上げなさい。 그리스도를 바라보라라는 것입니다. 이사야서 45章の22節。 이사야서 45장 22절 말씀입니다.
イザヤ書45章22節を見ますと、 이사야서 45장 22절을 보면요. 地の果てのすべてのものよ、私を仰ぎ見て救われよ。私が神である。他にはいない。 땅의 모든 끝이여 내게로 돌이켜 구원을 받으라. 나는 하나님이라 다른 이가 없느니라. 私を仰ぎ見て救われよと。 나를 바라보고 내게 돌이켜 구원을 받으라라고 하십니다. ヨハネの3章14節 요한복음 3장 14절. ヨハネの3章14節、モーセが荒野で蛇をあげたように人の子もまたあげられなければなりません。 요한복음 3장 14절입니다. 모세가 광야에서 뱀을 들은 것 같이 인자도 들려야 하리니 それは信じる者が皆人の子にあって永遠の命を持つためです。 이는 그를 믿는 자마다 영생을 얻게 하려 하심이라. 蛇に噛まれた者たちがモーセがあげた聖堂の蛇、それを見上げた時に癒されるようになりました。 뱀의 독사에게 물린 자들이 그 모세가 들었던 동으로 만든 뱀을 보면서 살아나게 되죠. 同じように人の子もあげられなければならない。 그거와 같이 인자도 들려야 하리니 キリストがあげられてそれを見上げなさいということです。 그리스도가 들릴 것이니 그것을 바라보라는 것입니다. 十字架にあげられるキリスト。 십자가에 올라가는 그리스도입니다. キリストの十字架を見上げて救われなさいということです。 그리스도의 십자가를 바라보고 구원을 받으라는 것입니다. キリストの十字架の死と復活を見上げなさい。 그리스도의 십자가의 죽음과 그 부활을 바라보라는 것입니다. これを私たちが見上げられること自体が恵みの中の恵みです。 이것을 우리가 바라볼 수 있는 것 자체가 은혜 중의 은혜입니다. 恵みによって私たちがただ恵みによって救われたものです。 우리는 오직 은혜로 구원을 받은 자들입니다. 聖霊によらなければキリストを告白することもできません。 성령이 아니고서는 예수를 주라 고백할 자가 없다. 聖霊によらなければキリストを見上げることもできません。 성령이 아니고서는 그리스도를 바라볼 수조차 없습니다. ヘブルの2章14から15節です。 히브리서 2장 14절부터 15절 말씀입니다. ヘブルの2章14節から15節。 히브리서 2장 14절부터 15절 말씀입니다. そこで子たちは皆血と肉とを持っているので、主もまた同じようにこれらのものをお持ちになりました。これはその死によって悪魔という死の力を持つ者を滅ぼし、一生涯死の恐怖につながれて奴隷となっていた人々を解放してくださるためでした。 자녀들은 혈과 육에 속하였음에 그도 또한 같은 모양으로 혈과 육을 함께 지니심은 죽음을 통하여 죽음의 세력을 잡은 자 곧 마귀를 멸하시며 또 죽기를 무서워함으로 한평생 매여 종 노릇하는 모든 자들을 놓아주려 하심이니. キリストが十字架で私たちの罪のために死なれました。 그리스도께서 십자가에서 우리의 죄를 위하여서 죽으셨습니다. 私のすべての罪と呪い災いを背負われました。 우리의 모든 죄와 저주, 재앙을 짊어지셨습니다. そして復活し、死の権威、悪魔を打ち砕きました。 그리고 부활하셔서 죽음의 세력을 멸하셨습니다. 十字架を見上げるときに、 십자가를 바라볼 때 十字架のキリストの血と今も生きておられる復活された誠の神様を見上げるときに、 십자가의 그리스도의 보혈과 지금도 부활하셔서 살아계시는 참된 하나님을 바라볼 때입니다. 私たちがまず救われるわけです。 먼저 우리가 구원을 얻는 것입니다. 見上げるということ。 바라보다. 主を信頼して主を仰ぎ見るということ。 하나님을 신뢰하고 하나님을 앙망하는 자입니다. イエスをキリストと信じる。 예수를 그리스도로 믿는 자입니다. その時に私たちが救われて神の子とされます。 그때 우리가 구원을 얻고 하나님의 자녀가 됩니다. キリストの十字架で全てを完了されたことを信じる。 그리스도의 십자가 위에서 모든 것이 이루어졌다는 것을 믿는 것입니다. サタンを打ち砕いて、
사탄을 멸하시고 私の罪の呪い災いが終わって 내와 죄의 저주 재앙을 깨트리시고 神様に出会う道を開いてくださった。 하나님 만나는 길을 열어주셨습니다. 今日もキリストを見上げる。 오늘도 그리스도를 바라본다. なぜ今も生きておられるので 왜냐하면 지금도 살아 계시기 때문입니다. 今も生きておられて私と共におられるので 지금도 살아 계셔서 나와 함께 계시기 때문입니다. ヘブルの7章 히브리서 7장 24から25 24절부터 25절 말씀입니다. しかしキリストは永遠に存在されるのであって変わることのない祭司の務めを持っておられます。したがってご自分によって神に近づく人を完全に救うことがおできになります。キリストはいつも生きていて彼らのために取りなしをしておられるからです。 예수는 영원히 계심으로 그 제사장 직분도 갈리지 아니하느니라. 그러므로 자기를 힘입어 하나님께 나아가는 자들을 온전히 구원하실 수 있으니 이는 그가 항상 살아계셔서 그들을 위하여 간구하심이라. 今も生きておられる。 지금도 살아 계신다는 것입니다. そして私たちを御座の祝福をもって祝福されました。 그리고 우리를 보좌의 축복으로 축복하셨습니다. どういうことですか？ 무슨 뜻입니까? エペソの2章6節 에베소서 2장 6절 共に御座に座る者としてくださった。 함께 보좌에 앉히는 자가 되셨습니다. 神の子供としてくださり 하나님의 자녀 삼아 주시고 共に御座に座る者としてくださった。 함께 보좌에 앉는 자가 되게 하셨습니다. もう私たちはこの中を生きる存在ではないということです。 더 이상 우리는 이 속에 속한 자들이 아닙니다. この中で暗闇混沌虚無の中で目に見える現実、目に見える人との関係の中で生きるような存在ではないということです。 이 흑암 혼돈 공허 속에서 눈에 보이는 것들 아니면 눈에 보이는 인간과의 관계성 거기서 매이는 자가 아니라는 것입니다. 今も生きておる主を見上げて生きるものです。 지금도 살아계시는 주를 바라보며 살아가는 자입니다. 第一コリント3章16節 고린도 전서 3장 16절 三位一体の主聖霊様が宿るものとされた。 삼일체 하나님 성령님께서 내주하는 자가 되었습니다. 助け主聖霊が私のうちにおられる。 보혜사 성령께서 우리 안에 거하십니다. 永遠に共に。 영원히 함께 계십니다. そして私の人生ではなくてこれから私のうちにキリストが来た人生です。 그리고 더 이상 나의 인생이 아니라 내 속에 그리스도께서 살아가시는 인생입니다. 永遠に私を導かれていきます。 영원히 나를 인도하십니다. この中で生きる存在になくてこれから御座の祝福を味わってそしてそれを伝達する人生ですね。 이 서론에 속해 살아가는 자가 아니라 고린도 후서 5장 17절 새롭게 만들어져서 살아가는 자입니다. 完全に新しくされた。 완전히 새로워졌다는 것입니다. 御座の祝福が望んだものです。 보좌의 축복이 임한 자입니다. 私の人生ではなくてこれからはキリストにある人生です。 더 이상 나의 인생이 아니라 고린도 전서 6장 19절에서 20절까지 그리스도께 속한 인생이라는 것입니다. キリストの血によって買い取られた人生。 그리스도의 보혈로 값주고 사신 바 된 인생입니다. そして主の栄光を表す人生。 그리고 우리의 인생이 하나님의 영광을 나타내기 위한 인생입니다. 行ってあらゆる国の人々を弟子とするように。 마태복음 28장 18절부터 20절 가서 모든 족속에 증거하고 父子聖霊の御によってバプテスマを授けるように 아버지와 아들과 성령의 이름으로 세례를 주고 永遠に共におられる。 영원히 함께 계시는 자입니다. 人を癒して生かすものとして私たちを変えられました。 사람을 살리고 치유하는 자로서 우리를 바꾸어 주셨습니다. ですので今日力を受けるように 그렇기 때문에 오늘 능력을 얻으라는 것입니다. 今日生きておられる主を見上げなさいと。 오늘 살아계시는 주를 바라보라는 것입니다. 実際的に私たちが力が必要なわけです。 사실 우리는 힘이 필요합니다. なぜ人間関係で問題に陥りますか？ 왜 인간관계에서 문제에 직면을 할까요? その人を受容する力がないわけです。 그 사람을 수용하는 힘이 없다는 것입니다. なぜ病気にかかりますか？ 왜 병이 걸릴까요? 免疫力がないからです。 면역력이 없는 게 문제입니다. なぜ経済的な問題で苦しますか？ 왜 경제적인 문제에 부딪힐까요? 経済力がないからです。 경제력이 없어서 그렇습니다. 能力がないからです。 능력이 없는 게 문제입니다. 今日力を得なさい。 오늘 힘을 얻으라는 것입니다. なのでサミットタイムを今日持つように。 그렇기에 서밋 타임을 오늘도 가지라는 三 것입니다. 位一体の主を見上げる力を持ちなさい。 삼일체 하나님을 바라보는 시간을 가지라는 것입니다. 詩篇の120編を見ますと 시편 120편을 보면은요. 私の助けはどこから来るのかと。 내 도움이 어디서부터 오냐? 私の助けは天地を作られた主から来ると。 천지를 지으신 여호와께서 온다. 私の神がどのような方なのか。
나의 하나님이 어떤 여호와시냐? 永遠の神、 영원한 하나님이 宇宙万物を作られた方、 우주 만무의 창조주, 御言葉一つで万物を作られた方、 말씀 하나로 만물을 창조하신 분, すべての主権を持っておられる方、 모든 주권자시라. 王の王主の主、 왕의 왕, 주의 주입니다. その方から私たちの助けが来る。 그 분으로부터 우리의 도움이 온다는 것입니다. 詩篇の120編見ますと、 시편 120편을 보면은요. 121編ですね。すみません。 죄송합니다. 121편입니다. 私は山に向かって目を上げる。私の助けはどこから来るのだろうか。私の助けは天地を作られた主から来る。主はあなたの足をよろけさせず、あなたを守る方はまどろむこともない。身をイスラエルを守る方はまどろむことなく眠ることもない。主はあなたを守る方、主はあなたの右の手を追う影。昼も日があなたを打つことがなく、夜も月があなたを打つことはない。主はすべての災いからあなたを守り、あなたの命を守られる。主はあなたを行くにも帰るにも、今より常しえまで守られる。 내가 산을 향하여 눈을 들리라. 나의 도움이 어디서 올까? 나의 도움은 천지를 지으신 여호와께서로다. 여호와께서 너를 실족하지 아니하게 하시며 너를 지키시는 이가 졸지 아니하시리로다. 이스라엘을 지키시는 이는 졸지도 아니하시고 주무시지도 아니하시리로다. 여호와는 너를 지키시는 이시라. 여호와께서 내 오른쪽에서 내 그늘이 되시나니 낮에 해가 너를 상하게 하지 아니하며 밤에 달도 너를 해치지 아니하리로다. 여호와께서 너를 지켜 모든 환난을 명쾌하시며 또 내 영혼을 지키시리로다. 여호와께서 너의 출입을 지금부터 영원까지 지키시리로다. 主は24、私と共におられます。 하나님은 24 우리와 함께 계십니다. 眠ることもなく、まどろむこともない。 주무시지도 아니하시고 졸지도 아니하십니다. 私たちのすべてをご存知で完全に守り導かれる方です。 우리의 모든 것을 아시고 완벽하게 인도하시는 분이십니다. 今日三位一体の主を見上げる。 지금 삼위일체 하나님을 바라보고 父なる神様が私を栄の前から選び、 하나님 아버지께서 나를 영세 전부터 선택하시고 そしてイエス・キリスト、子なる神が私たちのすべての罪呪い災いを十字架で買い救いを完成されました。 성자 되시는 예수님께서 우리에게 구원을 완성하셨습니다. そして今も生きておられます。 그리고 지금도 살아계십니다. 聖霊なる神様が永遠に私と共におられます。 성령 하나님께서 영원히 우리와 함께 계십니다. その主を見上げて黙想する時間、 그 하나님을 바라보고 묵상하는 시간, 上からの力が実際的に与えられます。 위로부터 실제적으로 힘이 주어집니다. 今日も主の霊で私を満たしてくださるよ。 오늘도 하나님의 영으로 충만케 해주시옵소서. 今日も生きておられる主の霊で私を満たしてください。 오늘도 살아계신 하나님의 영으로 충만케 해주시옵소서. 主の御心を悟ってその中を生きるものとさせてください。 하나님의 뜻을 알고 그 속에서 살아가는 자가 되게 하여 実 주시옵소서. 際的に力を与えてください。 실질적인 힘을 주시옵소서. そして出会いの祝福、経済の祝福を与えてくださるように、 그리고 만남의 축복 또 경제의 축복을 주시옵소서. 今日も主を見上げるときに 오늘도 하나님을 바라볼 때 私のうちの神の形が生きるようになります。 내 안에 있는 하나님의 형상이 살아나게 됩니다. 私の霊が生きるようになります。 나의 영이 살아나게 됩니다. それをもって9つのセッティングと言いますね。 그것을 말하기를 9가지의 세팅이라고 말합니다. 御座を見上げるその時間、 보좌를 바라보는 그 시간, 時空を超越して働かれる神様、 시공간을 초월하셔서 역사하시는 하나님, その神様が永遠に私と共におられて、 그 하나님께서 영원히 우리와 함께 계시고 主を見上げるときに私の神の形に生かされて、 하나님을 바라볼 때 우리 속에 있는 하나님의 형상이 회복되고 私の霊生きるようになって、 나의 영이 살아나게 되고 私を通してこの福音の恵みと力が流れ出るようになります。 나를 통하여서 이 복음의 은혜와 능력이 넘쳐나게 됩니다. 私の人生が空前絶後の人生とされていますね。 나의 인생이 전무후무한 인생이 되었습니다. 主が共におられる人生、 하나님께서 함께 계시는 主 인생, の恵みが私を通して現れる人生、 하나님의 은혜가 나를 통하여서 나타나는 인생입니다. その私を通して教会、現場が生かされます。 그런 나를 통하여서 교회와 현장이 살아납니다. ですので私たちがこの時代を置いて祈るわけです。 그렇기 때문에 우리가 이 시대를 놓고 기도하는 것입니다. 教職者を置いて、 교역자를 위해서 기도하고 御座からのメッセージを述べ伝えるものと、 보좌로부터 오는 메시지를 증거하는 자가 되게, 御座を見上げるその時間が24となるように、 보좌를 바라보는 그 시간 24가 될 수 있도록 私たち教職者がまず
神様からの御言葉を受け続けることができるように 우리 교육자가 먼저 하나님으로부터 오는 말씀을 지속적으로 얻을 수 있도록 そしてその御言葉を受け続ける次世代の教職者は続けて立ち上がるように 그래서 그 말씀을 또 이어받는 차세대 교육자들이 계속해서 일어날 수 そ 있도록 して住職者はその御言葉を受けて現場で実際的な力を受けて70人弟子運動を起こすことができるように 그러면서 중직자들은 현장에서 실제적으로 그 힘을 얻어서 현장에서 70인 제자 운동을 할 수 있도록 70人の弟子主がつけてくださるように 70인 제자를 하나님께서 붙여주시도록 そして次世代レムナントを立てることができるように 그러면서 차세대 후대 렘넌트들을 이렇게 세울 수 있도록 この祈りを実際的に私の祈りとして 그 기도를 실제로 나의 기도로서 共に祈る時間を持ちたいと思いますね 함께 기도하는 시간을 갖기를 원합니다. 共にお祈りいたします 함께 기도하겠습니다. 父なる神様感謝いたします 하나님 아버지 감사드립니다. 24主を仰ぎ見るものとさせてください 24 하나님을 바라보는 자가 되게 하여 주시옵소서. 上からの力によって歩むものとさせてください 위에서부터 오는 힘있는 자가 되게 하여 주시옵소서. その恵みと力が私たちを通して日本宣教部を通して現場に伝達され現場に神の国が望みますように 그 은혜와 능력을 일본 선교부를 통하여서 우리가 공급받고 현장에 임하는 자가 되게 하여 주시옵소서. 感謝し主イエスキリストの皆によってお祈りいたします 감사드리며 우리 주 예수 그리스도 이름으로 기도드립니다. アーメン 아멘. ご一緒に543番賛美いたします 함께 543장 찬양 드리시겠습니다. 日ごと主イエスに日ごと主へよりすがりなば恐れはあらじ頼れただイエスにただ主にすがり日ごとよすがら見てに委ねて恐れず進まん御霊の光我を照らして導きたも頼れただイエスにただ主にすがり日ごとよすがら見てに委ねて恐れず進まん喜びに歌な
頼れただイエスにただ主にすがり日ごとよすがら見てに委ねて恐れず進まこの時間共に御言葉を握って祈る時間を持ちたいと思います。 이 시간 함께 말씀 붙잡고 기도하는 시간 갖겠습니다. どのような状況でもただ主を仰ぎ見るものとなりますように 어떠한 상황일지라도 하나님을 바라보는 자가 되게 해 주옵소서. 人を見るのではなくて 사람을 보는 것이 아니라 現実を見るのではなくて 현실을 보는 것이 아니라 問題を見るのではなくて 문제를 보는 것이 아니라 今も生きておられるキリストを見上げる私たちとなりますように 지금도 살아계시는 그리스도를 바라보는 우리가 될 수 永 있도록 遠に共におられる主を見上げて歩むものとなりますように 영원히 함께 계시는 주님을 바라보는 자가 될 수 있도록 簡単に少しの間ですけれども御言葉を握って共にお祈りいたします。 함께 잠시 말씀을 붙잡고 기도하겠습니다. お祈りいたします。 기도하겠습니다. 父なる神様、感謝いたします。私たちをキリストによって選び、罪と呪いと災いの中から、この世の流れの中から、サタンの国の中から私たちを選び、キリストを見上げることのできる恵みの中に私たちを捉えてくださり、罪としてサタンの勢力を打ち砕いた主を見上げることができることを感謝いたします。十字架で血を流され死なれ復活されたキリストを日々見上げる私たちとなりますように、十字架で完成された救いを毎日味わう私たちとなりますように、サタンを打ち砕き私たちを永遠に取りなしてくださり、神様に出会う道を開き、誠の命として私と共にいてくださるキリストを見上げ、今日も主が共におられることの恵み、主が共におられることの平安、世が与える人たちが誠の平安、誠の喜びの中に私たちがとどまることができますように、御座の祝福を味わう私となり、三位一体の主を見上げ、今日も主の御霊に満たされる私たちとなり、主の与えられる知恵を、主の願い、御心の中にとどまり、主の願いをなすことのできる実際的な力を受ける私となるように、今日も実際的な力を回復する、主を見上げる、三位とタイムを回復する私たちとなりますように、契約を握って大胆に主の御座に近づく、主を仰ぎ見る、24週の前に立ち続ける私となることができるよう、主が祝福してくださいます。感謝し、主イエスキリストによってお願いいたします。この時間、共に日本宣教部を置いてお祈りいたします。 이 시간 함께 일본 선교부를 놓고 기도하겠습니다. 3時代、まず教職者を置いてお祈りください。 3시대 먼저 교육자를 위해서 기도하시기 바랍니다. 日本宣教部のメッセージを取り付ける佐藤原先生のように、いつの力が増し加えられるように、 일본 선교부의 강단 말씀 전해주신 사도라 목사님에게 5가지 오력 힘을 더해 주시옵소서. 御座からの御言葉を述べ伝える牧会者として、主が新しい油、日々注ぎ続けてくださるように、 보좌로부터 오는 말씀을 지속해서 선포하는 목회자로서 새로운 기름과 또 불을 더해 주시옵소서. そして使える私とまたキムセール伝道師を置いてお祈りくださればと思います。 또 거기에 쓰임 받는 저와 또 김성령 전도사를 위해서도 기도해 주시기 바랍니다. そしてまた住職者キムチュイルチョロさんをはじめ、すべての住職者が御座から受けたその御言葉を持って現場で70人で伝道、その答えを受けることができるように、 또 중직자를 놓고 김주일 장로님과 또 거기 모든 중직자분들을 위해서 위로부터 오는 능력으로 70인 제자 현장에서 실현할 수 있도록, すべての生徒たちが御座からの御言葉を受けて現場にその御座の祝福を伝達するものとして立つことができるように、 그래서 모든 일본 선교부 성도님들이 위로부터 오는 능력으로 말씀으로 붙잡고 현장에 나아갈 수 있도록, 特にレムナントの働きをしているジャックリン先生、またハヨン先生、またマミ先生を置いてもお祈りください。
또 렘넌트 사역을 지금 하고 계시는 자클린 선생님 그리고 마미 선생님, 하영 선생님을 위해서 기도해 주시기 바랍니다. 本当に次世代が起き上がるよう 참으로 후대들이 일어날 수 있도록 に、日本の現場でレムナントたち立ち上がるように、 일본의 현장에 또 후대들을 その他 차세대들이 日本 일어날 수 宣教部、この今働いてるその働きが日本の未来を生かす土台となるように、 일본 선교부에 지금 하고 있는 그 사역이 일본의 미래의 토대가 될 수 있도록 共に日本宣教部、教職者、住職者、生徒、そしてレムナントの働きを覚えて共にお祈りいたします。 함께 일본 선교부 중직자, 교육자 또 렘넌트 사역을 위해서 함께 기도하겠습니다. 共にお祈りいたします。 함께 기도하겠습니다. 父なる神様、感謝いたします。主はこの時代に日本に1億2000万人以上の魂、一度も福音を聞いたことなく、世の国、サタンの国にとらわれ、運命と呪いと災いで死ぬしかないその現場に向かって、主が誠の福音を回復し、ただキリストを述べ伝えるように、日本宣教部を立ててくださり、主の油を注ぎ、主のしもべを立ててくださり、自らの御言葉、ただ福音、ただキリストを大胆に語るように、主がサドラ先生を立ててくださっていることを感謝いたします。自らの御言葉を受け、それを大胆に主を語り続けることができるよう、いつの力を増し加え続けてくださり、主を本当に私、教職者が同じ聖霊の感動によって、主を本当に主を水を見上げ、そこから受ける御言葉、メッセージを受け、それを伝達するものとして生涯、主のしもべとして立ち続けることができるように、主が私の心、考えを捉えてくださり、パウロに私は本当に主を、私は走るべき道の走る信仰を守りたちとおっしゃったと、今私のように義の冠が待っているだけだと、その生涯を主の前で伝道者として、主を自らの御言葉を受けて述べ伝えるものとして主を立たせてくださいますように、私を本当に重症で働いた気持ちの人たち、木さんのさんにまた全ての教養量の差しさんにまた全ての子さんを一人一人を見て、主をお祈りいたします。自らの御言葉を受けて、現場でその水の祝福を伝達する70人で運動の主役として立つことができるように、その過程で、その現場で、その職場において御言葉を命の運動を受けるように、主がその一人一人の祝福しかさいませんように、日本宣教部一人一人その御言葉の力によって強められ、その現場で70人で主と体験することができるように、主が祝福しかさいませんように、一人一人の生徒主が祝福し、その家庭を祝福し、主は密食をとしてくださり、タラッパン伝道運動しよう、タラッパンの運動を始まり、その地域の地教会運動を始まるぐらい、主を一人一人祝福しかさいますように、主が働きくださいますように、またレモンと働きをしていましょう。主が本当に日本宣教部を通して今レモンと働きをして主が許されていますけれども、主はその働きを本当に日本の未来のレモンたちを癒しがし立てる、主は重要な働きとなり、主がその祝福、その働きを主が祝福しかさいますように、立てられたジャクリ先生に主聖霊の力をくださり、また使えるハイワン先生、またマミ先生に聖霊の力をくださり、主をレモンたちのために主を重要なその資料を残していくことができるように、メッセージを残していくことができるように、主はそれを見たレモンたちが次世代たちが幼い頃から福音によって刻印され、幼い頃から主をサムエルのダビデのに主の御声を聞き、主は幼い頃から聖霊に満たされて、実際的に冷静と実力的な備えて主をレモンとして立ち上がることができるように、主をその働きを主が祝福しますように、主を働いてくださいます。感謝し、主イエスキリストの皆によってお祈りいたします。 감사드리며 주 예수 그리스도의 이름으로 기도드립니다. またインマヌエルソウル教会を置いて共にお祈りいたします。 이어서 임마누엘 서울교회를 놓고 함께 기도하겠습니다. 立てられたリュウ先生の上に 세우신 류황 성사님 위해 すべての教職者を置いてお祈りください。 모든 교육자들을 위해서 기도해 주시기 바랍니다. 自らの御言葉を述べ伝え続けることができるリュウ先生として主が捉えてくださいますように、 보호자로부터 오는 말씀을 전달하는 류황 성사님 될 수 있도록 함께 기도하겠습니다. すべての住職者、70人で主運動の主役となることができるように、 모든 중직자분들이 70인 제자운동의 주역이 될 수 있도록 実際的にレムナント運動をする教会となることができるように、 실제로 렘넌트 운동을 하는 교회가 될 수 있도록 どんな人が来ても癒すことのできる教会となるように、 어떠한 사람이 왔을지라도 치유할 수 있는 교회가 될 수 있도록 特に選挙大会を置いて準備しています。 특히 지금 선교대회를 놓고 준비하고 있습니다. 237の器が備えられる祝福の時となるように、 237의 그릇이 준비되는 축복의 시간이 될 수 있도록 また日本選挙部にはパクチェギ先生来られます。 또 일본 선교부에는 박재규 선교사님이 오십니다. パクチェギ先生を覚えても共にお祈りくださればと思います。 선교사님을 기억하면서도 함께 기도하겠습니다. 特にインマヌエルソウル教会237の器として主が祝福してくださるように、 특히 임마누엘 서울교회가 237의 그릇을 준비할 수 있도록 하나님께서 そ 축복하여 の 주시고 祝福を受ける選挙大会となるようにお祈りしてください。 그 축복을 누리는 선교대회가 될 수 있도록 共にインマヌエルソウル教会をお祈りいたします。 함께 임마누엘 서울교회 위해서 함께 기도하겠습니다. お祈りいたします。 기도하겠습니다. 父なる神様、感謝いたします。主がこの時代に誠の福音を回復し、聖書にある伝道運動、命の運動を回復するために、主の油注ぎ、主のしもべを立てられて、主の竜先生を立てられることを感謝いたします。主が自らの御言葉を受け付けることができる竜先生を捉え、いつも力を持って
って祝福し続けてくださいますように。そして本当に作られたすべての布教職者、ショーファン先生、そしてキム・ジョンイン牧師、すべての布教者同じセールの感動を持って主を働いてくださいますように。主を本当に自らのメッセージを述べ伝える主をすべての布教職者となり、今なするけすべての重症者が自らの御事をかけてその現場で70人で主運動することができるように主が祝福してくださいますね。すべての生徒が主を本当に現場を主を自らする答えの中に預かることができるよう主が祝福してください。そのために主を仰ぎ見、上からの力を受け続ける今の総教会となり、主をその中で主を宣教大会になされますけれども、実際的に237の主を器を備える時間となるように主が聖霊に働いてくださいますように。すべての生徒たちに、すべてのレモンたちに主を実際的に23の現場を見る機会となり、実際的に23を置いての祈りが主を実際的に始まる機会となり、そして実際的に主23に対する主を祈りと献身が実際的に一人一人を通して始まる時間となるように主が祝福してくださいますように。そのためこの宣教大会を祝福し、主を準備するすべての一人一人のために主を聖霊に満たし、いつの力もしかけてください。主を仕事の中で御座の祝福を逃すことができないよう、主がすべての住職者、そして教職者一人一人が祝福してくださいますように。本当にいろんな知恵し生かす今までそれを教会となり、実際的にどんな人が来たいとしても癒し生かすことができる主を人の器を備えて教会となることができる主が祝福してくださいます。感謝し主イエスキリストの皆によってお願いいたします。 감사드리며 주 예수 그리스도 이름으로 기도드립니다. 아멘. 日本の現場を置いて共にお祈りいたします。 일본 현장을 두고 함께 기도하겠습니다. 1億2000万人 99.9% 一度も福音を聞いたことない現場を置いて 1억 2천만 명 99.9%가 올바른 복음을 들어본 적이 없는 그 현장을 놓고 世の国にとらわれ実際は運命サタンの国にとらわれているその魂を置いて共にお祈りいたします。 세상 나라에 속하여 결국에는 사탄의 나라의 지배를 받고 그 운명 속에 살아갈 수밖에 없는 자들을 위해서 기도합니다. そのために主が油を注ぎタラッパンの教会をまた宣教師さん方を立てられています。 그 속에서도 다락방 교회에 기름 부음 받으신 모든 교육자 목회자분들과 선교사님분들을 주변에 계십니다. 新しい力、御座の祝福を注いでくださるように 새로운 힘, 보좌의 능력을 부어 주시옵소서. その現場で主の隠された指名者、弟子の出会いを与えてくださり、現場ごとに光が照らされ、闇が砕かれ、神の国が成就するように 그 각 현장마다 하나님께서 준비하신 사명자와 제자들과의 만남이 이루어져 빛이 비추어지고 흑암이 무너지는 시간 되게 해주시옵소서. 共に日本の現場を置いて、またタラッパンの教会、宣教師さん、牧師先生たちを置いて共に心合わせてお祈りいたします。 함께 이 시간 일본 현장을 두고 그리고 다락방 교회 모든 선교사님들, 목사님들을 두고 함께 기도하겠습니다. 共にお祈りいたします。 함께 기도드리시겠습니다. 父なる神様は感謝いたし 다시 ます。 한번 この時間日本の現場を置いて共にお祈りいたします。主は日本宣教部、主が本当に心を一つにし、日本の現場を置いて祈る教会としてくださっていることを感謝いたします。本当に日本の1億2000万人魂、一度も福音を聞いたことがなく、運命とノリと災いの中で個人が崩れ、家庭が崩れ、主を本当にその災いが来るしかない、霊的問題が来るしかない、精神的な問題が来るしかない、本当に何百万の精神的な疾患の中で、主またいじめやネグレクトや本当に主実際的に答えがなく、実際的に上かわけ、実際に悪霊の畑にとらわれ、上かわいて主本当に答えがなく、本当に崩れていくその個人主で家庭を主が憐れんでくださり、本当にその現場ごとに主を本当に主を捨てられた現場に災いの現場に主を本当に主をその資格地帯となったその現場に主を福音を述べ伝えることができるように、主をあなたが31の教会、主を宣教師さん、牧師先生を立てられています。主が新しい油を注いでくださり、恵みを注いでくださり、力を注いでくださり、実際的なその空いた現場に、主を捨てられた現場に、災いの現場に福音が述べ伝えることができるように、主を一人一人の先生のように主を恵みと力を注いでくださり、主をその現場でイエスがキリストのことを大胆に語り、主を本当に上からたちが癒され、生かされ、本当に示しとなり、弟子となり、主を現場で命の運動、御言葉の伝道の生きる主をくださいますように、その中で崩れた個人が、それで崩れた家庭が、主を偶像崇拝の中で捉えたその魂が、主をキリストを信じ、主をキリストに対する賛美と礼拝が隠され、その現場でキリストに対する栄光が回復され、その現場で主を主の栄光が現れ、主を福音の恵みと力が現れ、主をその現場として日本の現場で主を福音に対する主をキリストを喜び、キリストを本当に主を本当に恵みを返す、主を本当に国家となることができるよ。その本当に日本という現場が主を27の癒し
し生かす現場となるよう主をその中で示者伝道で主をさせるくださるように主をそのために先につく主を送られてくださった宣教師さんたちを特別に祝福しなさり牧会師先生を一人一人特別に祝福しなさり聖霊の感動によって主を働いてくださいますようにパウロに働いた聖霊の感動によって主を働いてくださり主は私をダビデに働いた聖霊の感動に働いてくださりパートショエリやエリシャに働いた聖霊の感動に働いてくださりどんな現場であったとしても本当主は不可能な現場だとしてもただキリスト一人のその主の霊で満たされた時に全てが可能だということを信じその契約を握りその現場ごとに主を主の恵みと力を活する者として伝道者とする主が祝福しなさい主が働きしなさいますに世の教会主が祝福しなさいキリストがキリストの教会としてください主は本当にどんな人が来たちも癒し生かすことができる主は本当に癒しの働きを実際的に生かすことができる主は本当に崩れた家庭を実際的に生かすことができる主はその主を働きしなさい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 感謝し主イエスキリストによってお願いいたします 감사드리며 주 예수 그리스도 이름으로 기도드립니다. この時間私たちの祈りの課題を持って共にお祈りいたします 함께 우리 각자 기도 제목을 두고 기도하겠습니다. 私伝道対象者を置いて共にお祈りいたします 또 우리의 전도 대상자를 놓고 함께 기도하겠습니다. 実際に癒しが必要な方たちを置いて共にお祈りいたします 실제로 치유가 필요한 자들을 위해서 함께 기도하겠습니다. 共にお祈りいたします 함께 기도드립니다.